ว่าสันตาหลวงใหญ่ คิมหันพายมาบรรจบ ครบกำบวนปีเดือนหันฤดูกาลสิ้นแล้ว ยินเสียงลมพัดต้อง ไอละอองกะกวกไกสักกัวหน้ากันไข ฟังเสียงเกศเกศอ่องดังก้องอยู่ป่าไพร หอมกลิ่นดวงกันเกิดกันนานา เป็นนี่เป็นยามให้มันตาน้ำหมอกรินลงย้อย หอยไปหากันเพื่อนผ่าเพื่อนนานามาตุ่มหง หนาวหัวลมกันล่วงตองกายสะบั้นดอกสันทราย ประเพณีโบราณเพิ่นพาสร้างก่อกระทำบุญ ให้เป็นคุณควรเหตุมันกระทำดอกเพียรสร้าง เรื่องพอเจอกันเทื่อหนึ่ง ซุมกู้โตกันกู้เฒ่าพากันสร้างก่อกุศล จังว่าในมื้อนี้เจ้าภาพทานผู้ เป็นต้นได้ตกแต่งเนาะแปลงหา ทั้งกันนามวลมีญาติไกลก็มารวม รวมกันเข้าโฮมบุญทั่วเขตถิ่นและตั้งเป็นกองกฐินถวายทานแด่พระเจ้าผู้เนายังกินสถาน กฐินทานทอดนั้น มีตามวางฤดูกาล ผลของการกฐินทานกะมากมีนักหลายล้น อ่อนพระทศพลที่มีนิทานเอื้อนอ่านอยู่เมื่อย ตั้งแต่เขาตินดาบาน เกิดเป็นคนทุกข์ไข้อย่างท่านพา นั้นหอกาย ในตอนนั้นท้าวเป็นคน ท้าวได้เป็นลูกจ้างของท่านเศรษฐีหลวง เป็นคนรักษาสวนกันเบิ่งแยงกันยังยาก ตกฮอดเดือน 11 มา ออกพรรษาลาสิ้น กับพอดีเขตถิ่นท่านเศรษฐีได้ทำบุญกฐิน จังได้บอกพี่น้องมาพร้อมเข้าดอกความทาน ในครั้งนั้นท้าวตินนาบานโยมเอ๋ย คิดอยากโมทนาทาน หัวบุญเศรษฐีเจ้า เตกะจนโนใจขาด คนจนเขาตินยอง บ่มีทรัพย์กันสิ่งของ พอสิทานทอดให้ นำทาน นำเจ้าทานเศรษฐี คิดไปมาก็จังสี กะเจ็ด กะจีดวีกะใจวอมเจ็ด ถึงตอนความทุกข์ได้ทุกข์ทรมานล้น ย้อนคนบุญที่ทำที่เฮาสร้าง บ่เคยทำในชาติก่อน เกิดมาในชาตินี้ จังได้ทุกข์อาทร นอนนำดินกิน กะเกินคาดคอนสะออนอ้างอังมโน ในครั้งนั้นติณบาลเกิดอาโอนอยากทานรวมกองกุศลได้ดีหนอ คิดอยากโมทนาบุญ ความกฐินเศรษฐีเจ้า สิเก็บผ้าออกทาน ย้านคนยันยอนาเวทนา สองขีดกลุ่มหมู่คนสิกล่าวกวงนินทาเว้านอกกล่าวควัน ในตอนนั้น ก็จั่งได้เก็บเอาใบไม้ มาห่อกันยังกาย ตัดสินใจเก็บผ้าออกไปขาย เพื่อเอาเงินเข้ามาร่วม เพื่อเอาเงินเข้ามาร่วมบุญเศรษฐีเจ้า ติณบาลก็เลยเอาเงินไปเข้าโมทนาดองขึ้น เศรษฐีก็เลยว่าติณบาลเอ้ย ส่วนว่าเงินคำแก้วพอแล้ว บ่หักทานแน่ แต่อันหนึ่งนั้นที่ขาดคือไม้ ติณบาลก็เลยไปได้เสื้อมาทานรวม รวมกฐิน รวมความกฐินนาทานแล้วโมทนาดอมพาน พอแต่ทานทอดแล้วสวรรค์ฟ้าสั่นสะเทือน จนสะเทือนถึงเจ้าอินทร์และพรหมยมยังเทพเทวาก็ไล่กำลังเข้า มาย่อรอมาย่อเดียวกันส่องมานำ แม่นสิทุกข์ยากลำมา โอ้ย ให้หำกะนิ่ง แม่นสิทุกข์ยากลำ ให้เจ้าหำกะนิ่งทานแน่เด้อ แสนกันดารอุปสรรค ให้ฝ่าฟันเขมา ให้คอยทำ ให้คอยทำสร้าง กลางทางไว้เล่นนะ สร้างกุศลนะ เจ้าสร้างกุศลนำจั่งแม่น ตามคำสอนพุทธเจ้ากะนิ่งพอ อย่าสิไหล บาปหรือบุญนี่ก็ไว้ บาปหรือบุญนี่ก็ได้หากมีอยู่ในกายใจเด้หนอ อย่าสลายศีลทานให้มันเพียรกระทำไว้ คือดังในข้อนิทานก่อนดอกขี้อัน โอ้ย คือนางท้าวติณบาลได้ทำทานครั้งนั้น สละผ้าออกนุ่งทาน ขอฝากโยมทุกท่านมีที่ทานทั้งหลาย อย่าสะตายคองแห่งกล่องกุทุทาน ตินนวัตทันพาม กุศลมาอยู่สูง มีสมบัติมากล้น ความจนนั้นก็ห่างหาย บุญกุศลส่งให้เป็นคนมั่งมีทรัพย์ ยายเอ้ย บ่อึดจนนะ บ่อึดจนคุณแค้น ดังกระดังปางข้าวเกีย เจ้ามาทานในมื้อนี้ให้มีดี คันดังว่าโยมเอ้ย หายพยาธิ หายพยาธิโรคา อายุยืนยิ่งล้น ความจนนั้นให้ห่างไกล จังว่าบัดนี้นั้น หันมาบ่อนฟังเรื่อง หันมาฟังบ่อนเบื้อง หันมาฟังบ่อนเบื้อง บ่อนสิเกิดอานิสงส์ อานิสงส์กสิณทานห้าประการมีไว้ ไผผู้ทำการสร้าง ไผผู้สร้างทานกา ทำกฐินสิ้นบาปตราบ ชั่วชีวิตนี้บ่มีเขาว่าเก่ามองนะ จังว่าข้อที่หนึ่ง จิตตีทรัพย์เจ็ดก้อน ลือสากันเต็งไก่ ไผได้กินกะสาธุกันเซินสมที่ร่มเรือง เลิงเลิงวาง ดินสะอ่อนซอยเสือน ข้อที่สอง ปวงประชาภาคพื้นเห็นแล้วกะหาทอม เทวดาพร่ำพร้อมสาธุ มีมิตราคณิงน้ำเมียนตำต่อยกระปกปอง ข้อที่สาม เมียนสิตกไปห้องทางใดเอ้ย บอกไว้ฟัง บุญนำทันเกงกา บ่กลัวย่านดอกสันทราย ข้อที่สี่ ยามมีโยกย้ายไว้ขี้ปลดปลง โยมเอ้ย สิบ่ลงกองบุญ สิเกิดบุญนอนุ่นโยม ให้บุญสู้บุญนะสิสู้นะ โอ้ย สติตายตั้งเที่ยง ตายแล้วขึ้นสู่เบื้องดอกยิ่งฟ้าบ่หม่นหมอง นี่ล่ะโยม พี่น้องพ่อและแม่กดทำทาน จงเบิกบานพรรษาเสื่อนสมปันน้อม อาตมาได้สั่งห้องเว้า สำเนาก่อนดอกสิขีอา